ইয়া রাসূলুল্লাহ হাবিবাল্লাহ বেশি বেশি নামাজ রোজা করতে পারি না, ইল্লা তবে আন্নী উহিব্বুল্লাহ ওয়া রাসূলুহু, আমার কলবে, আমার হৃদয়ে, আমার অন্তরে সব থেকে বেশি আল্লাহ ও রাসূলকে ভালোবাসি। আল্লাহ নবী কি উত্তর দিয়েছিলেন শুনে, আল মারউ মা মান আহাব্বা, দুনিয়ায় যে যাকে ভালোবাসবে পরকালে সে তার সাথে জান্নাতে যাবে। এই কথা শুনে সাহাবা হুজুররা বললেন, আমাদের জন্য একটা ঈদ হয়েছিল সেই দিনটা, এত আনন্দ হয়েছিলাম কেন, যে আমরা রাসূলের সাথে জান্নাতে থাকবো। জোরে বলুন সুবহানাল্লাহ। আল্লাহ নবী আমাদেরকে নেবে না সাথে? কি গো, নেবে না? নেবে না? আল্লাহ নবী আমাদের জন্য তো অফার দিয়েছে, তো মান আহাব্বা সুন্নতি, যে আমার সুন্নতকে ভালোবাসলো, ফাকাদ আহাব্বানি, সে আমাকে ভালোবাসলো, যে আমাকে ভালোবাসলো, কানা মাই ফিল জান্নাহ, সে আমার সঙ্গে জান্নাতে যাবে। জোরে বলুন সুবহানাল্লাহ। তো নবীর সুন্নতকে ভালোবাসো। নবীর সুন্নাত কি? নামাজ হলো নবীর সুন্নাত। বেশক ফরজ আল্লাহ করেছে, কিন্তু পড়াটা হলো নবীর সুন্নাত। নবী নামাজ পড়েছে, কথা মাথায় ঢুকছে? নবীর সুন্নাত টুপি, নবীর সুন্নাত দাড়ি, নবীর সুন্নাত দস্তরখান বিছিয়ে খানা খাওয়া, নবীর সুন্নাত গরীবকে ভালোবাসা, গরীবকে খানা খাওয়া, এতিমকে ভালোবাসা, এতিমকে সাহারা দেওয়া, বিধবাকে ভালোবাসা, বিধবাকে সাহারা দেওয়া, মা বাপকে ভালোবাসা, বড়দের সম্মান করা, ছোটদের স্নেহ করা, হালাল খাওয়া, মিথ্যা না বলা, কারোর উপরে জুলুম না করা, নিজের দেশকেও ভালোবাসা, এগুলো আরো অনেক আছে। এগুলো সব নবীর সুন্নাত। যে কোনো কাজ করবেন ডান দিক দিয়ে করবেন, ডান হাতে শুরু করবেন, ডান দিক দিয়ে করবেন, এগুলো হচ্ছে রাসূলুল্লাহ সুন্নাত। মসজিদে যখন ঢুকবেন ডান পা দেবেন, বেরোবে যখন বাঁ পা দেবেন, টয়লেটে যখন ঢুকবে ঢোকার সময় বাঁ পা, বেরোবার সময় ডান পা, এগুলো সব অর্থাৎ নবী যা করেছে। শুনছেন তো না? পবিত্র নবীর সুন্নাত পালন চেষ্টা তো করুন। কোটি কোটি সুন্নাতের চেষ্টা করেছেন, 100টা পেরেছেন। আলহামদুলিল্লাহ, আল্লাহ বড় দয়ালু। আর আমার নবীও রাহমাতাল লিল আলামিন। হতে তো পারে যে উম্মতটা আমার আল্লাহ বড় চেষ্টা করেছিল, আমার সাথে জান্নাত দিয়ে দেন। জোরে বলুন সুবহানাল্লাহ। দরুদ শরীফ আল্লাহুম্মা, একটু সরে সরে আসেন না, একটু সরে সরে আসেন, একটু আগে আগে আসেন। ওয়ালা আলি हाल दिल किसको सुनाए, आपके होते हुए क्यों किसी के दर पे जाए, आपके होते हुए मैं गम मुझे क्यों कर सताए, आपके होते हुए। আমার নবী থাকতে দুঃখ কষ্ট আমাদেরকে, দুঃখ আমাদেরকে কষ্ট দেবে কি করে? যখনই দুঃখ পাবে এই ভাইটার কথা স্মরণ রাখো, তখনই দরুদ শরীফ বেশি বেশি করে পড়বে। সব সময়তেই পড়বে, তখন আরো বেশি করে পড়বে, দেখবে তোমার দুঃখ পানি হয়ে যাবে। জোরে বলুন সুবহানাল্লাহ। একবার ট্রাই করে দেখ, করতে অসুবিধা আছে? ধরো ব্যবসা করতে নেমেছিলে, একটা বড় টাকা কেউ ছেড়ে দিলে, এটা দুঃখের বিষয়। বা পরিবার জীবনে কথাবার্তা কখনো ঠুকুর মুকুর হয়ে যায়, দুঃখ আসে, বা ইত্যাদি ইত্যাদি কোনো দুঃখ, তখন বেশি বেশি করে নবীর উপর দরুদ পড়বে, দেখবে তোমার দুঃখ কেটে যাবে। সুবহানাল্লাহ। गम मुझे क्यों कर सताए, आपके होते हुए हाल दिल किसको सुनाए, आपके होते
हम कहाँ सरकार जाए आपके होते हुए। আমাদের সরকার হযরত নবী মুহাম্মদ রাসূল। আমি মানি, আমি অন্য কাউকে মানি না। আপনারা কি বলছেন? আমাদের সবকিছু রাসূলকে নিয়ে, এতে দুনিয়া আমাকে যা খুশি করে করুক, অসুবিধা নাই, আমরা প্রস্তুত আছি। আপনারা আছেন তো নাকি? আমাদের একজন হযরত নবী মুহাম্মদ রাসূল। কেন? তিনার মতো আদর্শওয়ালা দ্বিতীয়ত নাই, তিনার মতো সুন্দর চরিত্রওয়ালা দ্বিতীয়ত নাই, তিনার মতো সুন্দর বাবা মা বাপ পৃথিবীতে দ্বিতীয় নাই, তিনার মতো সুন্দর গার্জেন পৃথিবীতে দ্বিতীয় নাই, তিনার মতো দরদি পৃথিবীতে দ্বিতীয় আসে না, আসবে না, তিনার মতো সাহায্যকারী পৃথিবীতে দ্বিতীয় আসে না, আসবে না, তিনার মতো ভালোবাসা দেনেওয়ালা পৃথিবীতে দ্বিতীয় আসে না, আর আসবে না। मेरे नबी का कोई जैसा, ऐसा खुदा का कोई जैसा नहीं है। किसी के साथ खुदा को जुड़ना ये शिर्क है। खुदा एक है, उसका मिसाल किसी के साथ नहीं बनते। खुदा ने भी बनाया है मोहम्मद रसूल, जिसका कोई मिसाल भी नहीं रखा। बोलिए सुभान। खुदा का जैसा भी कोई मिसाल नहीं, उन्हीं का बना हुआ है मोहम्मद रसूल, उनका भी कोई मिसाल नहीं। जरे बोलूं सुभान अल्लाह। किसके साथ जोड़ेंगे मोहम्मद रसूल को? इसके साथ जोड़ेंगे आदम सफीउल्लाह के साथ। अरे आदम सफीउल्लाह ने भी दुआ मांगा। बेशक हम सबकी बाबा है, अब्बू है, मोहम्मद रसूल की भी बाप है बसारियत की सूरत में, मगर नूरानियत की जगत में आदम का भी बाप मोहम्मद रसूल है। जरे बोलो सुभान अल्लाह। ये भी सुन लीजिए, ये भी सुन लीजिए, रूहानी नूरानियत की जगत में मोहम्मद रसूल आदम सफीउल्लाह का भी पिता है, और बसारियत की दुनिया में आदम सफीउल्लाह मोहम्मद रसूल की भी पिता है। बोलिए सुभान अल्लाह। मगर आदम सफीउल्लाह ने भी दुआ मांगा, हबीब के वास्ते मेरी दुआ कबूल कर लीजिए। बोलिए सुभान अल्लाह। किसके साथ जोड़ेंगे? ईसा रूहुल्लाह के साथ। ईसा रूहुल्लाह किसी कब्र के पास जब जाते थे, कब्र को वालों को पुकारते हैं, कुम बिइज़्निल्लाह, लौट के खड़े हो जाते थे, सलाम भी दे देते हैं। किसी मरीज के पास जाते थे, ईसा रूहुल्लाह मरीज के साथ हाथ लगाते तो उसका शिफा आता हो जाते थे। ये सब हालात देख के दुनिया वालों कहने लगा, वो जो आखिरी रसूल आने वाले थे, ए ईसा तुम वही हो ना क्या? ईसा नबी ने फरमाने लगा, नहीं, मैं तो और रसूल नहीं हूँ जो आखिरी वाला आने वाला है, मैं उनका उज़ीर हूँ। मैं आके दुनिया वालों को बता रहा है, आ रहे हैं सुल्तान, आ रहे हैं सुल्तान, खारे हो के आदम से खारे हो जाओ, आ रहे हैं दोनों जहां के सुल्तान। मेरे ईसा ने फरमाने लगा, मैं तो आमीना के लाल की उज़ीर हूँ। जोरे बोलो सुभान अल्लाह। और जोरे बोलो सुभान अल्लाह। काट सकते आप जिब्रील के साथ मिलाएंगे, जिब्रील के साथ। जब जिब्रील आका के दरबार में आए थे, आका वही लेके आए हैं, कुरान लेके आए हैं, आप पढ़िए। आका ने फरमाने लगा, बोलिए क्या पढ़ना है? जिब्रील ने फरमाने लगा अलीफ, आका ने फरमाने लगा मालूम है, आगे चलिए। लाम, मेरे आका ने फरमाने लगा जिब्रील हमें मालूम है, आगे चलिए। मीम, फिर भी रसूल ने फरमाने लगा मालूम है, आगे चलिए। जालिकल किताब ला रैब फी, रसूल ने भी फरमाने लगा जालिकल किताब ला रैब फी। जिब्रील ने बड़े पूछने लगा, या रसूल अल्लाह क्या मजरा है? अलिफ लाम मीम जब हमने बोला तब आपने फरमाया मालूम है, आगे चलिए। जालिकल किताब ला रैब फी, मैंने भी तिलावत किया, आप भी तिलावत किए हैं। मजरा क्या है, राज क्या है इसके पीछे? मेरे नबी ने फरमाने लगा जिब्रील अलिफ लाम मीम का माना तुझे मालूम है? जिब्रील ने फरमाने लगा नहीं, मालूम नहीं है। मैं जालिकल किताब ला रैब फी का माना तुझे मालूम है? जिब्रील ने फरमाने लगा या रसूलल्लाह मालूम है। मेरे नबी ने फरमाने लगा इसका माना भी मुझे भी मालूम है। दुनिया में जिस किसी को अरबी आता है, जालिकल किताब ला रैब फी का माना सबको मालूम होगा, मगर अलिफ लाम का मीम तुझे मालूम नहीं, मैं मोहम्मद को मालूम है। बोलिए सुभान अल्लाह। सुभान अल्लाह। किसके साथ जोड़ेंगे मेरे नबी को? जैसा खुदा का कोई मिसाल नहीं, खुदा ने ही बनाया अपने हबीब का जिसका कोई जुड़ा